크라비에 태국 남부 스타일의 해산물 요리를 굉장히 잘하는 곳이 있다고 해서 지금 그곳으로 가고 있습니다. 여기는 지금 크라비 타운 근처이고요. 크라비 타운에서 조금 더 내려간 곳에 있다고 해서 지금 열심히 가고 있는 중이에요. 사실 제가 가고 싶은 곳이 지금 문을 닫아서 근처에 또 괜찮은 데가 있다고 해서 그쪽으로 왔거든요. 자, 한번 먹어보겠습니다. 배가 너무 고파가지고. 아, 이렇게 바다가 보이는구나. 오징어랑 그리고 요거 모닝글로리, 그리고 요거 시켰어요. 자, 여기는 이렇게 바닷가 바로 앞에 있는 데인데요. 진짜 엄청 안 나와요. 아, 엄청 배고픈데 지금 음식이 너무 안 나와서 계속 기다리는 중이에요. 아, 빨리 주겠죠? 이거 그거다. 오징어. 오징어, 고수, 고추, 배추. 비릿한데? 약간 덜 익은 것 같기도 하고. 원래 이렇게 익혀주나? 맵다! 만두콩 같은 거랑 새우랑 바질. 이것도 약간 비릿하다 근데. 맛있는 식당은 아닌가 봐. 시푸드 집인데 모닝글로리 제일 나빠. 아, 우선 배고프니까 먹는다. 지금은 맹그로브 나무 숲을 볼 수 있는 국립공원에 왔습니다. 지금 숲길을 걸어가고 있는 중이에요. 그래도 이렇게 트레일이 잘 돼 있어가지고 걸어다니기는 아주 편하고 좋습니다. 와, 오. 여기 물고기 있어, 물고기. 우와. 우와, 여기다 물고기 있어. 물고기 진짜 많아. 우와. 여기 이렇게 수영하는 존이 따로 있어서 이제 저쪽 편에서는 수영이 가능해요. 여기는 이제 수영이 가능한 곳이라고 합니다.